హలో ఫ్రెండ్స్ వెల్కమ్ టు అవర్ ఛానల్ హోమ్ మేకింగ్స్ ఈరోజు మన ఛానల్లో మటన్ కీమా ఎలా తయారు చేసుకోవాలో చూపించిపోతున్నాను ఈ వీడియోలో చూపించిన విధంగా మీరు తయారు చేసుకుంటే మటన్ కీమా చాలా సాఫ్ట్గా వస్తుంది ఫ్రెండ్స్ మరి లేట్ ఎందుకు ఎలా తయారు చేసుకోవాలో చూసేద్దామా ముందుగా ఒక బౌల్లో కడిగి పెట్టుకున్న మటన్ కీమా తీసుకుని అందులో కొద్దిగా అలం వెల్లుల్లి పేస్ట్ ఉప్పు పసుపు వేసుకుని బాగా మిక్స్ చేసుకోవాలి ఇప్పుడు దీన్ని ఒక అరగంట పాటు పక్కన పెట్టేసుకుందాం ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక ప్యాన్ పెట్టి అందులో కొద్దిగా ఆయిల్ వేసి హీట్ అయిన తర్వాత సన్నగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలను వేసుకోవాలి ఇప్పుడు అందులో ఒక చిటికెటు పసుపు టేస్ట్కి సరిపడా సాల్ట్ వేసుకొని బాగా మిక్స్ చేసుకోవాలి బాగా మిక్స్ అయిన తర్వాత మూత పెట్టి ఉల్లిపాయల్ని బాగా ఫ్రై అవనివ్వాలి చూశారు కదా ఉల్లిపాయలు బాగా ఫ్రై అయిపోయాయి ఇప్పుడు మనం అరగంట పాటు పక్కన పెట్టుకున్న మటన్ కీమని ఇందులో వేసేసుకుందాం ఇందులో వేసుకున్న తర్వాత ఒకసారి బాగా మిక్స్ చేసుకోవాలి ఫ్రెండ్స్ బాగా మిక్స్ అయిన తర్వాత కప్పు వరకు పెరుగు వేసుకోవాలి పెరుగు వేసుకోవడం వల్ల కీమా చాలా సాఫ్ట్గా ఉడికిపోతుంది ఫ్రెండ్స్ పెరుగు వేసుకుని ఒకసారి కలుపుకొని మూత పెట్టి ఐదు ఆరు నిమిషాలు ఉడకనివ్వాలి ఐదారు నిమిషాల తర్వాత వాటర్ పైకి వచ్చేసాయి కదా ఫ్రెండ్స్ ఇప్పుడు మళ్ళీ మూత పెట్టుకొని ఒక పది నిమిషాల పాటు వాటర్ దగ్గర పడినివ్వాలి పది నిమిషాల తర్వాత వాటర్ దగ్గర పడిపోయాయి కదా ఫ్రెండ్స్ ఇప్పుడు ఇందులో మూడు టేబుల్ స్పూన్ల వరకు కారం యాడ్ చేసుకుంటున్నాను కారం యాడ్ చేసుకుని ఒకసారి బాగా మిక్స్ చేసుకోవాలి ఇప్పుడు ఇందులో ఒక టేబుల్ స్పూన్ వరకు మసాలా పేస్ట్ వేసుకుని ఒక గ్లాస్ వాటర్ యాడ్ చేసుకుంటున్నాను వాటర్ యాడ్ చేసుకుని ఒకసారి బాగా మిక్స్ చేసుకుని మూత పెట్టి పది నిమిషాల పాటు కుక్ చేసుకోవాలి పది నిమిషాల తర్వాత వాటర్ దగ్గర పడిపోయి ఆయిల్ బయటకు వచ్చింది కదా ఫ్రెండ్స్ మనకి కర్రీ రెడీ అయిపోయింది ఇప్పుడు కొద్దిగా కట్ చేసిన కొత్తిమీర వేసుకుని బాగా మిక్స్ చేసుకోవాలి బాగా కలుపుకున్న తర్వాత మూత పెట్టి స్టవ్ ఆఫ్ చేసేసుకోవాలి అంతే ఎంతో టేస్టీగా సాఫ్ట్గా ఉండే మటన్ కీమా రెడీ అయిపోయింది ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి ఇలాంటి టేస్టీ రెసిపీస్ కావాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి Thanks for watching!